大家客家親，愛學會來哦，客家話哦。 大家好。Selamat malam. Selamat malam Bapak dan Ibu, teman-teman semuanya. Sekarang adalah pertemuan ke-18 tanggal 5 Oktober 2021. Silakan, 老師。 大家好，大家晚上好。 大家好。 好。好，晚上好，老師。 晚上好。 係啊，到底，nggak terasa, 今 sekarang 10月份咧，sudah bulan Oktober。 Oktober。 係，今日係10月份个第一個星期二。中國剛剛過完國慶，大家有看中國過國慶个視頻無？ 有，有。 哦，有。中國話就話放假一隻星期。Ya, mereka bilang libur satu minggu. Padahal 其實，ya，padahal 佢兜人係吊秋來了。麼个意思呢？吊秋來就係 dikumpul no, ya，dikumpul no哈。Minggu lalu Sabtu Minggu kerja. Terus nanti selanjutnya mungkin Sabtu Minggu tetap kerja. Jadi毋係話真正个尞一隻禮拜哦，而係把前个星期六日，後个星期六日，尞个時間先放秋一下去。所以佢兜人係真真正正工作个。學印尼呢，也有學恁呢个樣吼。印尼juga belajar contoh seperti gitu. Tapi ini喊做 libur bersama。哦，就大家共下來libur。本來就尞3日个，結果就尞4日，尞5日哦。好，但係有無前後个拿來吊秋來？無，好像無吼。就多尞个。啊，這就係印尼个情況哦。好。好，各个地方，各个國家有各个國家个方法，ya。Negara beda, setiap negara ada cara sendiri. 𠊎兜人也為中國个繁榮感到高興，因為中國係𠊎兜人个主心骨。中國 adalah negara yang nenek moyang kita dulu. Sekarang，今下，現在哦，今下你兜人都這下出世个，所以你兜人這个國家喊 nama negara sekarang kalian karena warga negara Indonesia, maka panggil 印尼，正係你兜人个國家。好，大家也愛愛國，吼。好，今暗晡𠊎兜人開始學習客家話，今有38個人咧。啊，今暗晡𠊎兜人繼續，𠊎兜人之前毋曾學个。好，林秘書，上一次𠊎兜人學到哪位啊？水果个學个。還有呢？ 喂，老師，水果是第50課。 好，第20。第20學哪，哪兒，哪兒。 那是什麼？ 那是什麼意思呢？ Itu。 啊，kalau ini？ 這。 這。著啊，對了啊。那，那是什麼地方？該个係麼个地方？該个係麼个？好，客家話。該，那，該，該个，該隻人，那個人。該樣東西吼，該个係麼个？那是什麼？那裡沒有什麼啊。該个係麼个？該个無麼个啊。Di sana ndak ada apa-apa。哦，那是。好，中文的那，它的文字一個有口字，它的聲調，那是第四聲，nada keempat。哪兒，在哪兒？學𠊎个，客家話，學𠊎个。第三聲，哪兒？好，那是我的行李。該个係𠊎个行李。該个，那是，該个係，該係。啊，如果你不要用那個个，也可以哈。該係𠊎个行李。Atau該个係𠊎个行李。那是我的行李。Itu adalah koper saya. Koper saya. Bekasi, Bekasi ya. 行李箱，行李。 行李，行李。 如果你出國，就要用到行李。Kalau mau pergi luar negeri, pakai apa? Koper. 對啦。 Koper. 好，那是我的，那是我的書，書本。 Buku. 對，那是我的書。好，那是我的，這个係𠊎个 鉛筆。 鉛筆，客家話。 鉛筆。 該个，或者這个係𠊎个鉛筆。該个係𠊎个手機，該个係𠊎个眼鏡。該个，好。該个東西學𠊎个，該个東西學𠊎个。好，第三个，該个係你个東西，係無？是嗎？係無？該个係你个眼鏡，係無？Jawabannya，係。Atau毋係。 毋係。 是或者不是。係。Atau毋係。好，第四。該个幾多？麼个東西幾多？該个手機幾多？幾多錢？ 幾多錢？ 那個手機多少錢？該位有幾多個人？那邊有多少個人？該位有幾多個人？ 該位。 這位又有幾多個人啊？今𠊎等這位有幾多個人啊？有幾多個人做麼个？有幾多個人上線或者上網？幾多？上網。上網，上線。好，第五。該个第五，該个係麼人？那是誰呀？該个係麼人？Itu siapa？該个𠊎看到有，哦，他是委員，溫委員。好，該个係麼人？係麼人？該个係麼人？該个係𠊎个阿叔，該个係𠊎个叔伯兄弟。還記得無？啊，等下啊，老師問，該个係麼人？你等人就愛拿來練習哦。該个係麼人？那是誰呀？好，第六。那是哪一條街？那是哪條街？哦，那，itu，第四聲，哪，第三聲。該个係哪條街？該个係𠊎條街。那是哪條街？該个係𠊎條街。跟客家話的聲調跟華語的聲調不一樣哦。𠊎條，哪條？𠊎啊，它的聲調在高音。該个係𠊎條街。該个係外國人。那是哪國人？該个係外國人。外國人是哪一個國家的人？外國人是外國人的意思。外國人同外國人不一樣哦。好。啊，下面我們第20啊，chapter 20 kita belajar 哪，哪，該，該，𠊎个吼，𠊎个，哪個？好。該个係麼个？該个係𠊎个行李。係咩？係。好像毋係喎，毋係。係，真係𠊎个。該个幾多？該个東西幾多錢？該个東西幾多隻？好。這个手機幾多錢？好，上來，再下去，好。該个係麼人？該个係𠊎个阿叔。該係𠊎條街。該个係外國人，𠊎个國家个人个意思，哈。他是哪一個國家的人？該个係外國人。外國語，佢係外國語。好，第20課，ya，等下就好。𠊎，接下來21。寫，寫，寫，寫字的寫，把你的名字寫下來，把你个名寫下來，寫，請你寫下來。把你个名字寫下來。把你个電話號碼寫下來。把你个地址寫下來。電話號碼、地址，或者住址、地址、住址。寫，客家話寫，寫下來。用麼个寫？用，上一次剛剛老師說用麼个寫？就是 鉛筆。 用鉛筆寫。 Pensil。 圓珠筆。剛才的是鉛筆，這個係鉛筆，這個係圓珠筆。 圓珠筆。 請用圓珠筆寫下來。 Pen。 還有鋼筆。 Pulpen。 毛筆。有人曉用毛筆寫字無？有人會用毛筆寫字嗎？有人會用毛筆寫字無？好，多謝林秘書寫下來，多謝你寫下來，打出來哈。好。請用拼音寫。上一次我們有學過哈，請用拼音寫，請用拼音寫。啊，我們在這兒不是，用中文才用拼音寫。𠊎兜人學个客家話係用印尼文个拼音寫。𠊎兜人學个客家話注音係用印尼文个拼音來寫。印尼文个拼音啊，還係注音？ 注音。 印尼文个注音吼。啊，等下問下李老師，注音啊，還係拼音吼？ 注音。 𠊎兜人學个客家話，毋係用中文个拼音，而係用印尼文个啊。好，多謝李老師。 啊，毋使多謝，應該个。 第三个，請用中文寫。請用中文寫。請用中文寫啊，因為在這兒呢，就大家的情況不一樣哈，所以有的你們可以用中文寫，客家話也曉用中文去寫，客家話也能夠用中文寫。但是如果不能，就用印尼文。只要你能夠把它讀出來，知道什麼意思，也沒關係哈。那我們現在學，請用中文寫，請用中文寫。啊，有需要的時候，你們叫人家要寫不同的材料，那可以說，請用印尼文寫，請用英文寫。那還有什麼呢？還記得嗎？Masih ingat kita yang sudah pernah belajar banyak bahasanya? 如果老師要你們在這裡換哈，請用什麼什麼寫，請用別隻語言文字寫。比方說，請用法文寫，請用德文寫。還有嗎？還有很多。𠊎兜人也學過个。就好像你們的名字哈，nama di Indonesia，我們可以用中文寫。𠊎兜人曉得用中文寫，我們也可以用印尼文寫。𠊎兜人也做得用印尼文寫印尼文名字。Di Indonesia, selain nulis 中文, juga bisa nulis bahasa Indonesia atau bahasa Inggris ya. 很多人的名字都是中文、英文或者印尼文。好，寫，名字，吼，寫名字。好，第21，我們學了一個生詞，寫，中文寫，nulis，客家話仰仔講？寫，寫麼个？寫名字。請你寫下來，請你把你个名字寫下來。請你把你个地址寫下來。用麼个寫？用麼个寫？Nulis pakai apa？用麼个寫？ 圓珠筆。 好，等於一個寫个工具，吼，alat-alat nulis。有 圓珠筆、 圓珠筆、鋼筆、毛筆，都可以啊，都可以，juga boleh。都做得。好，那我們學了寫，用麼个寫？用筆，然後仰仔寫？哦，用中文寫，用英文寫，或者用拼音寫，用印尼文寫，都做得。好，先請大家一下來讀。Nomor 20, 21, baca bersama。好，一、二、三，共下來讀。 該个係麼个？ 大家一下讀，大家來一下讀，打開話筒，吼。大家打開話筒，一下來讀。該个係麼个？ 係麼个？ 該个係麼个？ 該个係麼个？ 該个係麼个？該个係麼个？ 該隻魚。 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 麼个？講大來，佢背不上咯，啊，你必須。 該个係𠊎个行李。 該个係𠊎个行李。 該个係𠊎行李。 該个係𠊎个鉛筆。 該个係𠊎鉛筆。 該个東西係𠊎个。係無？ 係無？ 係𠊎个。係𠊎个，係𠊎个。 該个東西 幾多錢？該个東西幾多錢？該个手機幾多錢？該个有幾多个銀？ 幾多个銀？ 該个有幾多个銀？ 多个銀？ 幾多个銀？ 幾多个銀？ 雙兩，雙 兩。雙兩，雙兩。 啊，雙兩。雙線。 該个係麼人？ 該个係麼人？該个係𠊎个阿叔。 該个麼人？該个係麼人？該个係𠊎个阿叔。𠊎个阿叔。 該个係 𠊎个阿叔。 該个係外國人。 哪條？ 該个係外國人。 該个係哪條街？ 該个係外國。 哪條？哪條？ 外國。 外國。 外國人。 哪條街？ 請你寫下來。 請你， 請你寫下來。 你个名字寫下來。 寫下來。請你把你， 請你把你个名字寫下來。 寫下來。把你的地址寫下來。 用麼个寫？ 用麼个寫？ 電話號碼。 地址寫下來。 電話號碼。用麼个寫？ 用鉛筆寫。 用麼个寫？用鉛筆寫。 請用鉛筆寫下來。 請用鉛筆，圓珠筆寫下來。 用，會用毛筆寫。 請用筆寫。 用筆寫。 用毛筆寫。 用毛筆寫。 地址。Menulis dengan bahasa apa？用寫。 請用， 請用， 請用筆寫。 𠊎等人學 客家話用印尼文个拼音寫。 請用寫。 用印尼文。 請用中文寫。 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 請用印尼文寫。 寫名。 寫。 寫名字。 𠊎个地址。 寫名，寫名，寫名字。 請用中文寫你个名。 請用中文寫你个名。 名，名字。 後面可以加落去。請用中文寫你个名字。 請用， 請用中文寫你个地址。 請用，請用中文寫你个名字。 請用中文寫。 寫你个名字。 對啊，你話你講啊，用中文寫，寫麼个？請用中文寫麼个？哦， 寫你个地址。 寫你个地址。哎呀。 寫你个地址。中文。 請用中文你个地址。 請，好，印尼就愛用印尼文寫你等个地址。好，中文寫出。 好，印尼。 哎，請用印尼文寫你个地址。 請用印尼文。 用印尼文寫。 寫你个地址。 寫个地址。文寫你个地址。 愛請你等人自家寫轉來。愛你等人自家寫轉來。Supaya kalian tulis sendiri ya。自家寫轉來，正過記得。Ya， 記得。 過記得。過記得，lebih ingat kalau nulis sendiri。自家寫，過記得。 自家寫，過記得。 係啊。較記得，學會。 較記得，lebih ingat, lebih gampang ingat ya. 較記得，lebih gampang ingat, lebih ingat, 較容易啊，較容易記。 較容易哦，較容易。 自家寫較容易記。 較容易記。 自家寫較容易記。 別人家寫，就係聽，聽啊過就添放。 人家寫，聽啊， 聽啊過。 聽啊過。 Setelah dengar，聽啊過，就添放忒。 就添放忒。 係啊。 就 添放。 就添放忒。上次還有一隻喊到麼个啊？2018，就添放忒。 就添放忒。 就添放忒。 添放。 無，學客家話就愛記得來哈，愛多聽，愛多講，最好寫等來。Sebaiknya ditulis ya, ditulis. 愛多聽，愛多講。 愛多聽， 愛多聽，愛多講。 哦。 愛寫等來。 哎，最好有寫等來。 愛寫等來，愛寫等來。 好。有麼个問題無？老師分時間分大家，如果係有問題，如果係有麼个問題愛問呢？老師先分時間大家問，頭先个。有麼个問題無，大家？ 無問題。 哦，無問題，都聽得識係無？聽得懂嗎？ 懂。 聽得懂。 聽得懂，客家話怎麼樣講？ 聽得懂。 聽得懂，多少多少。 聽得識。 聽得識。 聽得多少多少。 聽得懂，聽得懂，聽得識。 聽得懂，聽得識。 聽得懂。 聽得懂係吧？聽得識。 聽得識。 聽得識。 Kalau terbaliknya, ndak ngerti? 毋知，毋知。 聽毋識。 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 哎，聽毋知。 聽毋識。 聽毋識。聽毋識。 Ya, bukan 聽毋知啊。 聽毋識。 Bukan 聽毋知，聽毋識，著，聽毋識。聽得識無？ 聽得識無？聽毋識。 聽毋識。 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 聽得識。 聽得識無？ 聽得識，聽得識。 聽得識無？聽得識無？聽得識。 聽得識無？ 聽得識。 聽得識。 聽得識，有明白會曉得講無？ 曉得，一百， 100。聽得識哦，就愛曉得講，哦， 會講。 就愛敢講呀。 毋敢講。 聽得識个，聽明白个，知得麼个意思个哦。 聽得識，曉得講，曉得。 聽得識，曉講，係無？ 曉聽毋曉講。 哦，曉聽毋曉講。 曉聽毋曉講。曉聽毋曉講。 毋敢講。 聽得識毋曉講。 聽得識毋曉講，對啊。 係吧？曉聽毋曉講呢，就可能telinga tidak bermasalah, tapi mulutnya bermasalah. Kalau 聽得識毋敢講， 聽得識毋敢講，對啊。聽得識又會講。 又會講。 聽得識又會講。 聽得識又會講。 毋曉講。 毋曉講。 Lagunya. Suara dari mana ini? 哪來个聲音啊？ 毋知麼人个電視。 啊，好。 哎，麼人電視？ 麼人个電視？ 有人開電視。 哦，有人開電視，聲音會走入來个，所以就影響到𠊎等人上課哦。如果你等人係毋講事个，該話筒關忒佢，話筒先關忒佢吼。尤其是你屋下係正在開電視个話，你又毋講事，電視个聲音無恁大。電視个聲音無恁大，suaranya TV jangan terlalu keras, dikecilkan。電視个聲音調細啲仔，調細啲仔，dikecilkan ya，電視个聲音調細啲仔。好，多謝你等人个合作吼，緊無聲音个。好，大家都聽得識又會講个，該𠊎等人愛毋愛再學加一課？哎，但是差不多8點。 可以。 做得，做得。 好。 好，下一節第20，哦，係嗎？添放哦。哦，ini較多哦。啊，這些句子吼。好，這就𠊎等第22課啊，第22，地址。老師也一下教你等人吼。地址，剛才上面有說，把你的地址用中文寫下來，把你的地址用中文寫下來。那我們在這呢，就是學這個我的地址，𠊎个地址。 𠊎个地址。 地址，另外一個也可以說我的住址。啊，我的住址，𠊎个住址，上面已經有寫了，住址，地址或者住址。因為有的人可能KTP-nya alamatnya beda sampai yang tempat tinggal。所以，如果是叫你寫，請你把身份證上的地址，身份證上的地址，就是身份證項个地址，alamat di KTP ya，請你nulis alamat KTP，身份證上的地址，身份證項个地址。 身份个地址。 身份證項个地址。 身份个地址。 第二的，你的住址是哪個住址、地址哈？這裡已經有了，第二的那邊。身份證項个地址。 身份个地址。 好，第二，你的住址是，你个住址係學𠊎个，你个住址係學𠊎个，你住啊𠊎个。 你个住址。 𠊎个住址係學𠊎个，𠊎个，來，把它寫下來。好，第三，話𠊎知你个地址，請告訴我你的地址。話𠊎知你个地址。好，這是話，沒有要你寫哈。上一次在上面就叫你寫下來哦。那你寫下來的時候呢，他要問你用麼个寫，用中文寫，還係用英文寫哈？好，第四，我家的地址是，𠊎屋下个地址係，好，𠊎个，𠊎个，好，𠊎屋下个地址係，好，𠊎个啦。好，請把你的地址寫下來。𠊎屋下个地址係學四水，麼个麼个街，麼个麼个樓啊，四水。 四水。 好，第五個，請寫下來，請寫下來。這個跟上面的一樣，好吧？請用中文寫下來，請用毛筆寫下來，請用什麼寫下來？用什麼方法寫下來？請用麼个方法寫下來？用麼个工具寫下來？啊，就會用到用鉛，啊，用什麼？用毛筆寫下來，用中文寫下來，或者用其他文字寫下來。啊，請用，請寫下來，請用毛筆寫下來，請用毛筆。 圓珠筆。 哎，還有呢？ 鋼筆。 鉛筆，啊，都可以。好，第六。讀分𠊎聽，請讀這個給我聽啊。讀分𠊎聽，或者唸分𠊎聽。剛才林秘書寫了很多，等下老師就要求你們讀給我聽啊。頭先寫个恁多，等下你等人就愛讀分𠊎聽哦，讀分𠊎聽，或者唸分𠊎聽。 唸。 讀分𠊎聽，唸分𠊎聽，請讀一個分𠊎聽呀。如果中文，我們跟著他一起說也可以。請大聲讀啊！如果你讀得很小的聲音，老師聽不到或者聽不懂，我就會說，請大聲讀。大聲讀啊，大聲啲仔讀，或者讀大聲啲仔，讀大聲啲仔，大聲讀，在第七。大聲讀，或者讀大聲啲仔。下面第七有了，第七的有，請大聲讀，請大聲讀，讀大聲點，一樣的。好，今就請大家大聲來讀，大聲共下讀啊。頭先講學客家話愛敢講，也愛練習來讀。好，今大家大聲啲仔，從 𠊎个地址。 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 𠊎个地 址。住址。 𠊎个地址。 用中文寫下來。 把你个地址用中文寫下來。 寫下來。 身份證項个地址。 身份證項个地址。 地址。 係你个地址。 你个住址係？你个住址係？ 你个地址係？ 在哪位？ 你个地址。 在哪位？ 𠊎屋下 𠊎屋下个地址係？ 地址。 𠊎个地址。 𠊎个地址。 𠊎屋下，𠊎屋下个地址係？𠊎屋下个地址係何泗水。 𠊎屋下个地址係何泗水。 請寫下來。 請寫下來。 方法。請用毛筆。請用圓珠筆。請用毛筆。讀分𠊎聽，唸分𠊎聽。 唸分𠊎聽。 讀大聲啲仔。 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 大聲讀。 大聲讀。 讀。 大聲啲仔。 讀大聲啲仔。 大聲啲仔。 讀大聲， 讀大聲，讀大聲啲仔。 大聲啲仔。 大聲一點，讀 大聲一點，讀大聲一點。 讀boleh gak？ 讀大聲啲仔。讀大聲啲仔。 讀大聲啲仔。讀大聲啲仔。 讀大聲一息。 讀大聲啲仔。 大聲啲仔。 讀大聲啲仔。 讀大聲啲仔。 食多啲仔。 食多啲仔。 呀。 多啲仔。 正小皮啊。 剛才的上面那個地址哈，除了上背个地址，對，上面的那個地址哈，除了我們的住家的地址，或者你現在住的地址，在身份證上的地址，還有一個是你的出生的地址。你个出生个地方可能毋一樣吼。 你个出生地方 出生。 欸，出生个地方。 你个出生个地址。 欸，你个出生个地址，或者出生个地方。 出生地。 出生地，係，如果係。 出生。 呀，連起來就話，泗水係 出生个地方。 你个出生地。 出生地。 你个出生地在哪位？你个出生地學𠊎个。 學𠊎个。 這隻你學𠊎个出世。 你學𠊎个出世。 學𠊎个出世个。 你學𠊎个出世。 客家話有隻喊鮑魚姐，有沒有聽過？鮑魚姐。 鮑魚姐。 哎，鮑魚姐就是出生的地方，為什麼呢？因為你出生以後是不是有鮑魚啊？有鮑魚，那你的鮑魚可不可以帶到別的地方去啊？不能，所以你在哪出生，你的鮑魚就會留在哪一個地方，所以那個地方就叫你的出生地，也喊鮑魚姐。鮑魚姐，嘿。 毋曾聽過哦。 毋曾聽過哦。 鮑魚是什麼？ 毋曾聽過。 毋曾聽過。 鮑魚。 鮑魚叫什麼？印尼文。 Itu apa? Ketupat ya. Kelahiran. Ari-ari ya. 哦，ari-ari。 Ari ya，對呀，那你出生了，每一個人出生的時候都有那個鮑魚，所以我們如果是同父同母出生的，叫同胞兄弟。 同父同母。 哎，同父同母的，叫做同胞兄弟姊妹哈。那這個胞就是也是鮑魚的鮑。 鮑魚。 哎， 胞兄弟。 胞兄弟， 同胞兄弟姊妹。 同胞姊妹，同胞兄弟。 同胞兄弟姊妹，他們的血緣關係就非常的相似哈，血緣關係。好，該今暗晡个教材大約係就教到這。接下來，看大家還有麼个問題無？呀，𠊎希望大家能夠大聲來讀。啊，大聲點仔，讀大聲點仔，毋好怕羞，毋好畏羞，哦，正學个人無相干。剛才是大家一起讀，現在要不要個人呢？頭先係大家共下來讀，今分機會分你等人個人來讀好無？個人。啊，一個人一個人，masing-masing。哎，好的。溫家幾個姐妹哈？這是老二。好，啊，偉英，你來先讀。從上面開始啊，從剛才的上面開始，沒關係。好，放大一點，放大一點，分你等看，不方便。好。好，偉英，你先來讀。 好。 大聲點仔，讀大聲點仔。 該个係麼个？該隻人，該个 該隻人，該隻人， 該隻人， 該隻人，要第三聲，該隻人， 隻人。該个無麼个。該个係𠊎个行李。該个係𠊎个鉛筆、手機，該个東西學𠊎个。係無？毋係。 毋係。 該个幾多？該个東西幾多錢？幾多錢？ 該个東西幾多隻？該个手機幾多錢？該个有幾多個人？送名。該个係麼人？該个係𠊎个阿叔。該个係𠊎表姐。該个係外國人。外國人。 外國人。 外國人。 毋係𠊎，係讀外，該个係外國人。 該个係外國人。 外國人，這個是外國人哈。Orang luar negeri，外國人。 外國。 外國人。請你寫下來。把你 个名字寫下來。 寫下來。 請你， 請你把你个地址寫下來。電話， 電 號碼， 號碼，號碼。 電話號碼。 電話號碼。 號碼。 用麼个寫？空筆。用鉛筆寫。 鉛筆寫。 用鉛筆寫。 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 鉛筆寫。 圓珠筆。請用圓珠筆寫下來。毛筆。有人會用毛筆寫字無？筆者，作者。 寫，用鉛筆寫。 用寫。 哦，有人 請用筆用寫。 毛筆寫字無？哦。請用， 請用拼音寫。 拼音寫，拼音寫，拼音。 𠊎等日學个客家話用印尼文， 印尼文 來寫。 印尼文。 印尼文。 來寫。請用中文寫。 用中文寫。請用寫。寫名字。 寫名字。字哦，寫名字。 名字。 請用中文。 請用中文擬你个名字。 寫若个名字。 請用中文寫你个名。寫你个名字。 你个名字，你个名字。 寫你个名字。 名字。愛你等你。 愛你等你自家寫。 自家。 自家。愛你等人自家寫。 哦，自家， 自家，自家人呀，自己。 自家寫。學習得朋友愛記。 較記得，較容易記。 記得。就點放忒。愛到，當愛到講。愛寫轉來。 愛寫轉來。 當毋識。 當會識。 當毋識。 當毋識。 當，毋係當，當，當會識。 當會識。 當會識，當毋識。 當毋識。 當毋識。 當會識無？小撇空無？愛空空。見先生一目恁大。𠊎个地址。 地址。 地址就在拜二个地址用中文寫下來。身份證个地址。 身份證項个地址。身份證項个地址。 身份證項个地址。出生个地方。好，地址。同胞兄弟姊妹。妹包酒。你个 莫怕羞。Jangan malu，莫怕羞。 莫怕羞。 莫怕羞。 莫怕 羞。莫怕羞。 莫怕，jangan takut ya，jangan羞哈，羞羞啊，malu ya，莫怕羞。 莫怕羞。你个住址學𠊎个。 你个住址 係。你个住址學𠊎个，先，𠊎个，𠊎个。 你个 𠊎个。 个住址學𠊎个。 你个住址係學𠊎个。話𠊎知你个地址。𠊎屋下个地址係。𠊎屋下个 地址學。 地址學泗水。 請寫下來。 請寫下來。方 方法。 請用毛筆，圓珠筆，鉛筆。讀分𠊎聽。 聽。 聽，唸分𠊎聽。 聽。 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 讀大聲。 讀大聲。 知个。 知。大聲讀，讀大聲知个。識到知个。 識到知个。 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 大聲知个。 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 寫到知个。 寫到知个。 寫到知个啊，知个就多一點的意思，寫多一點，說大聲一點，吃多一點。好，還有誰？還有麼人愛自家來讀个？愛。 我可以試讀嗎？ 可以，你係麼人？ 哦，思恬。 思恬，好。 該个係麼个？該隻人。該个無麼个。該个係𠊎个行李。該个係𠊎个鉛筆。書記。 書記。 書記。該个東西學𠊎个。係無？毋係。該个幾多？該个東西幾多錢？ 幾多錢？ 幾多錢？該个東西幾多隻？該个書記幾多錢？該个有幾多个人？上網。該个係麼人？該个係𠊎个阿叔。該个係𠊎條街。該个 𠊎條街。 該个係𠊎條街。該个係外國人。外國人。請你寫下來。把你个名字寫下來。請你把你个地址寫下來。電話號碼。用麼个寫？用鉛筆寫。鋼筆。 鋼筆。 鋼筆。用鉛筆寫。圓珠筆。請用圓珠筆寫下來。毛筆。有人會用毛筆寫字無？地址。住址。用印尼文寫。請用拼音寫。𠊎等人學个客家話用印尼文个拼音來寫。請用中文寫。請用華文寫。寫名字。請用中文寫你个名字。請用印尼文寫你个地址。愛你等人自家寫。各記得。就點放忒。愛多聽，愛多講，愛寫等來，聽得識，聽毋識，聽得識無？曉得講無？愛敢講。𠊎个地址，地址，住址。哦，電視聲音莫恁大。還有是嗎？下面還有嗎？ 我這裡。 好，沒有了哦。好，你讀得很好哦。嘿，下面還有哦，哪個地址？ 𠊎个地址，地址，住址。把你个地址用中文寫下來。身份證項个地址。出生个地方。胞衣姐。同胞兄弟姊妹。莫怕羞。你个住址係，你个住址學𠊎个。話𠊎知你个地址。𠊎屋下个地址係，𠊎屋下个地址係學棉蘭。請寫下來。方法。請用毛筆、圓珠筆、鉛筆。讀分𠊎聽，唸分𠊎聽。讀大聲啲仔，大聲，大聲讀，大聲讀，讀大聲啲仔，識多啲仔。 好，你讀到恁好，聲調也很準確哦。 啊，多謝，多謝老師。 你會用毛筆寫書法無？ 𠊎毋曉。 哦，還沒哦。好，無相干。啊，你們看哦，他讀的聲音很準確啊，聲調讀得恁準。大家在聽他讀的時候，也是第二次啊，好像老師教的時候，多聽一次就多會一次，多一次機會聽。啊，因為他讀的聲調讀得很好呀。好，多謝你。 多謝老師。 有什麼問題嗎？ 目前還沒有。 哦，暫時還沒有呀，目前還沒有。暫時，暫時還吂有，暫時目前還吂有。好，還有其他同學要讀的嗎？ 老師，我想試。 好。你係麼人？ 𠊎回家。 回家。 是，老師。 好。你的妹妹還有其他一起嗎？好，如果有其他的兄弟姐妹，你四個有哥哥姐姐嘛，一起讀好不好？你們幾個一起讀，這樣的話不會浪費時間。Baca bersama。 好。 好。好，開始，開始讀。 該个係麼个？警察人。該个無麼个。該个係𠊎个行李。該个係𠊎个黏餅手機。該个東西好𠊎个，係無？毋係。該个幾多？該个東西幾多錢？該个東西幾多錢？該个手機幾多錢？該个有幾多個人？雙樣。該个係麼人？該个係𠊎个阿叔。該个係𠊎爹爹。該个係𠊎个國人。外國人。請你寫下來，把人个名字寫下來。請你把人个地址寫下來。電話號碼用麼个寫？用筆，用鉛筆寫，圓珠筆，請用圓珠筆寫下來。毛筆，用毛筆寫細無？地址，住址，用寫，請用筆音寫。𠊎等你學个客家話用印尼文个筆音來寫，請用中文寫，請用寫，寫名字。請用中文寫人个名字，請用印尼文寫你个地址。愛你等你自家寫，過記得，過有愛記。9點放忒，愛到當愛當講。愛寫轉來，當會識，當毋識，當會無掉忒，講無愛看過電視，聲音無恁大。𠊎个地址，地址就係把你的地址用中文寫下來。先放餐盒个地址，出世个地方，包一家，同胞兄弟姊妹，莫怕羞。你个就係好，𠊎个話𠊎知你个地址，𠊎屋下个地址係，𠊎屋下个地址係好就將寫下來方法，將用毛筆、圓珠筆、鉛筆，都分𠊎聽，也分𠊎聽，都大聲啲个，都大聲，都大聲啲个。 好。識多啲个哦，正曉得講大聲啲个。三姊妹，用三姊妹一下讀呀。這個有點上課的氣氛呀。小學生幾個人一起讀哈。好，多謝你个人，恁多姊妹。還不錯，但是慢慢地讀哈，慢慢的，你們讀得比較pelan-pelan大家呀。把它記下來，好像剛才的，讀大聲啲个，不要看著大家，讀大聲啲个，讀大聲啲个，跟著老師講，然後你們練習把它讀快一點。這樣的話，你記下來以後，你讀就不會好像剛才一個字一個字一個字這樣的，好不好？ 好。 好。 多謝，多謝大家。今暗晡，現在今暗晡个課，𠊎等就上到這个。剩下个時間，如果大家還愛有麼个問題个啊，或者愛交流个，可以啊，就可以个，大家分機會、分時間、分你等人可以个，大家交流个，交流，跟大家一起交流哈。客家話也可以講話，講閒談，或者講嘴鼓，就聊聊天啊。好，剩下的時間就交給大家。剩下个時間就分你等人咯，你等人愛講麼个呢？ 老師，你好。 你好。 可以借問个無？老木个自由想。𠊎有個問題。𠊎有個問題想借問你。 恁多麼个問題？ 那個，客家話，岳父跟岳母怎麼樣子說法？ 𠊎聽到你講麼个？你，麼人係你屋下聲音啊？麼人屋下聲音？你問个麼个？ 岳父跟岳母仰般个講法？Hello？ 呀，有人家聽到佢講麼个無？ 岳父岳母，客家話怎麼說？ 哦。 呀。哦，呀，呀。 丈姨婆、丈人老。 哦，丈姨婆，就岳母啊，對不對？丈姨婆，丈人老就 岳父。 岳父哦，哦，恁呢哦。這個毋係講啊，丈人老、丈人婆，有毋一樣个聲音呢。 那就要去問客家个老祖宗啊，為什麼不一樣？ 對呀，我就是這樣子要問你的嘛，老師。 喲呀，那麼𠊎也係人家話𠊎知客家話就恁呢講哦。呀，你今日問到吼，𠊎看下係研究下先呢吼，做麼个毋一樣？ 好，謝謝，謝謝。 好。有人家知个無？佢頭先問个麼个丈人老、丈姨婆，你等人有分人家聽到毋一樣个無？啊，如果沒有，就放到下一次哦，下一次有答案的時候才告訴你。啊，或者李老師可能比較有研究的。 呀，謝謝老師。 其他的呢？還有嗎？好，有沒有其他的問題？或者你們有什麼話題要聊的？ 老師，我可以問一下嗎？ 好。 我想問，就是我的是𠊎个還是𠊎个？是一樣的嗎？ 啊，都可以，𠊎个或者𠊎个。 哦，好好，謝謝老師。 好，毋使客氣。客家話有很多不同的版本哦。有的說𠊎个，有的說𠊎个，可能別的地方還有說其他的都有。 好，明白了，謝謝老師。 好。還有嗎？還有什麼需要問的？大家也無麼个講个，係無？也無麼个講个，就結束哦。 今晡日仰全部都恁乖，足親。 足親。係啊。頭先佢个問个李老師有聽過無？有麼个仰个解釋？麼个有關个岳父岳母、丈人老、丈姨婆啊？佢頭先問話，做麼毋係丈人老、丈人婆啊？佢就恁多問个啊，嘿，十分多問哦，佢哦，問到个啊，專難李老師个問題哦。 就同頭上話个𠊎个𠊎个，𠊎問就个也係地方講法，係無啊？每個地方講个毋一樣。 哦。 丈姨婆，係無？有兜人恁呢講，係無？丈人老，係無？ 丈姨婆又無話丈姨公吼？無。 就係啊，無人話丈姨公。 丈人老又無人話丈人婆啊，就係哦。 係啊。這个就係客家个特色講法，吼。 係啊。 好，有待校正啊。𠊎兜也就恁呢，這下一路傳承，也就毋得去研究啊，有做麼个恁呢。 晚安，朱老師。劉老師。 晚安。 李老師。 晚安。 晚安，大家好。自𠊎介紹一下。𠊎姓梁。𠊎家鄉係松口界海鄉。松口界海鄉。呀，𠊎想問一下，上期个課程可以嗎？過去个課程，講就講客話个高祖啊，客話仰仔喊做稱呼啊？曾祖就喊婆太啊。 哦。 高祖就仰仔喊，𠊎到今都還毋知。想請問下，朱老師，各位，仰仔喊做高祖啊？ 婆太， 婆太。 婆太太上一輩。 係，但一般就會喊阿太哦，阿太。 阿太啊，就婆太太。 係，兩個加多一隻太字喊婆太太。 婆太太。婆太太，公太太啊。 婆太太，公太太。 哦，啊，故所因為𠊎該下轉過唐人，轉過鄉下，鄉下，就拜个自家个祖先哦，就拜𠊎這隻婆太太，仰仔喊做𠊎毋多知，故所𠊎想知啊，仰仔喊做，恁多人毋知。人家就總知得公太、婆太，再上一輩就毋知仰仔稱呼。因此，𠊎就知个喊婆太太啊，做得啊，喊婆太太。 婆太太。哦，恁呢，一般來講吼，𠊎等話四代同堂、五代同堂，該婆太太就應該五代个嘛吼。四代同堂都難得哦，愛五代同堂呢就十分少。 十分少。 係，所以還在个時候恁呢喊啊婆太太。 婆太太。 如果你係無个，毋係嘛？佢還在个話，你就毋喊。過身个時候，𠊎等一概都仰仔，都喊祖公仔，喊祖先哦。 祖公祖先。 就再去緊一分話，係。 哦哦哦。 係無，李老師？ 那錯錯。 就比如講，𠊎等自家屋下話擺个相片樣吼，比方，該過身个上一代，再上一代，阿公阿婆，公太婆太，四五六代，意思再上再上个，好像也都無去擺个。就以前个人也無恁多相片吼，就掛一個祖宗牌个，祖宗牌。每次都有寫，係，就麼个公，然後旁邊呢就，等等了就比方麼个氏樣吼，所以佢過身个該兜，𠊎等一概都稱呼佢話祖先。 祖先。哦，好。 上代人。客家人又喊上代人吼。 上代人，哦，好，好。 因為上代緊上等去也還恁多啊，緊上等去都還恁多，係。 係係係。𠊎該下轉去就拜該個宗祠堂呀，有個牌，就第14世哦。14，𠊎自家就23世誒。 13、14，係啊，佢都隔幾多代个哦。隔幾多代。都毋知仰來喊个。 該下轉堂鄉下就主要就會去拜該個𠊎个婆太太，該地還在啊。就恁呢。還有一個想問个啊，阿媽，阿姆个表姨，就姨表啊，媽媽个姨表啊，該可以喊佢表姑，喊親下來，做得無？該恁呢喊。阿姆个表， 表，就阿姆个阿姨个妹，就同阿媽媽就表姨啊，表姊妹、表兄妹啊。𠊎就喊佢喊親啊來，喊佢表姑，你看你喊， 表姨應該表姨咩？毋係表姑啊。 阿姆个姊妹毋係表姨咩？ 表姨，毋係表姑。 表姑係阿爸。 啊，姑就從阿爸个鄉个。 阿爸个姊， 表姨。 姊妹个就正表姑，係阿姆个姨哦，喊阿姨，阿舅阿姨啊，表姨啊。 𠊎就聽過，就𠊎个本所落个，本客人啊，佢自家个客人也講過。就道理就往擺，往擺啊，就老人家就話過，愛喊親啊來，就喊佢表姑、表叔，喊親啊來，無麼个話喊表舅、表姨个，佢就無佮你喊做，係毋係佮你喊表姑、表叔？聽過？ 早期話排比係恁樣講，就喊意思阿姆个姊妹就喊阿姨哦，表姨，兄弟就喊舅。但係如果你頭先話愛喊親啊來，該就親你愛仰會喊就仰會喊个哦。 呀呀呀呀，恁樣道理。 該你愛喊親來話，就表示係个對哦，毋係喊表个，乜有過親哦。 嘿嘿嘿，著著著，喊親啊來，呀呀。還有一個𠊎想問，係平台講番話，講印尼話麼个意思？平台啊，平台，就講一個客家話个平台啊。 哦，該𠊎等今，哦， 平台，平台 應該本來个意思就係舞台啊，對無？一個台， 一個台。 台，乜同个桌面有神台啊，跳舞个乜舞台哦。 舞台，哦，係恁樣意思。 該今平台話就看毋到，好像𠊎等今學客家話乜恁樣，學網上學咩？所以恁樣，通過一隻恁樣交流个一種恁樣方法，就喊做學習客家話，學一隻網路个平台。 網路个平台，平台啊，平台。 平台。 平台，哦，好，好，就同舞台一樣，一樣意思啊。 嘿，嘿。 哦，好，多謝，多謝。 好。 平台。 老師，我想問一下。 好啊。 很看情用客家話怎麼說？ 你再說一次，沒有聽到。 我想問一下，彈鋼琴用客家話怎麼說？ 哦，彈鋼琴哦，彈鋼琴是嗎？彈鋼琴。 鋼琴。 彈鋼， 彈鋼琴。 彈鋼琴。好，謝謝老師。 好，下一次我們學習有關樂器方面的吧。等下我們以後有機會學習哈。有關樂器方面，鋼琴啊、二胡啊，還有其他的。好，那鋼琴因為是這樣按下去的嘛，啊，所以它彈琴，彈鋼琴。你會彈鋼琴無？你會彈鋼琴嗎？哦，客家話會一點，怎麼講？知道嗎？曉，會一把仔，或者會多少仔，曉得。李老師就恁會彈吼。 也無話恁會啦，會一把仔。會一點，很謙虛哈，會一點。會滴擺，哇，李老師恁會彈，但是他說會滴擺欸。好的，還有無？你頭先正話係佢等人恁乖，毋聲毋氣哦，問題來也問到你等答都毋曉答。 來毋掣來答哦。 問到祖宗十八代。哎呀，多謝你等人吼，來个問，來个平台吼，就係來佢个李老師平台，他說要印尼文怎麼翻譯啊？ 要印尼文還係說panggung啊？ 哦，還也是說panggung呀，就是通過這種方法，我們在這裡見面這樣的一個機會。 著著著，李老師，panggung。 著，係無，panggung。哎呀，人家就好舞台上跳舞啊，你就好該个平台上講客話。好，還有其他麼个問題無？ 老師，我想問。 哦，那你要問什麼呢？ 高中在客家話怎麼樣說？ 高中是嗎？ 是。 高中，高中就是高中，客家話。你讀高中係無？你讀高中。 是。 哦，小學、初中、高中、小學、初中、高中、大學、大學、小學、初中、高中、大學、小學、初中、高中、大學。 老師晚安。 啊，晚安。 晚安。𠊎想問下，老師講个麼个客話？ 哦。 係正宗客話，或者地方方言？ 哦，梅縣个客話。 真實梅縣客話哦。 係。 哦。 你个客話也恁好。 講起還硬冰冰。 曉得講到硬冰冰个就， 係。 毋會啊。 轉唐山个，轉唐山就，往𠊎等就翻鴨來个咯。 哦。 但佢等話恁會哦，恁會講客話，佢等就稱𠊎等人，還差毋多啦，還曉講。 你係從細个客家人咩？ 毋係，𠊎係𠊎爸爸石坑人。石坑龍頭村。 哦，石坑。 石坑。 哦，也還係梅縣。 梅縣，𠊎媽媽就係河中，大浪口。 大浪口，哦，係。也還係梅江區，係，係。 係，係，係，𠊎等个郭鎮係無？講到郭鎮呀，客話呀。 也， 自家稱自家。 啊？自家 稱自家。老師哪來个？ 也，就係梅縣。 哦，老師梅縣來个啊？ 梅縣，係，梅縣 怪毋得講起恁軟無？客話講起恁軟。 也無。 聽到老師講起，啊，好像好唐山一樣哦。恁親哦。 恁親嘿，所以喊鄉音嘛，鄉音哦，大家同鄉。嘿，鄉音難改哇，就係大家，所以係話自家客家人又曉講客家話，聽到个聲音就恁親切吼。 恁親，嘿嘿嘿。 請問你係麼人啊？ 𠊎李德秀。李德秀阿姨。哦，李德秀大姊係無？你學𠊎哪？ 𠊎學生仔。哦，學生仔。係先𠊎從該片看到你從歷史總會有介紹，有網絡上有講客話，𠊎就恁有興趣咯。 哦，也恁有心，恁有心，多謝你來支持。 一樣樣啦，多謝老師，恁。 係毋係來學个，你都恁會講个吼，就係多謝你。 這个印象比都講起恁好聽。 𠊎聽到你一講也係啊，所以自家人吼，鄉音恁親。 老師學哪處？ 𠊎學泗水。 哦，泗水。來恁久呀？來恁久嗎？ 來恁久，來恁久个，嘿。 哦，今日恁少轉去咯。 今日毋曉得轉哦，吼。 就係啊，轉毋得呀。 嘿，轉毋得，毋曉得轉，無辦法轉哦。 就係啦。 插翼難飛哦，吼。 就係，轉去又愛先隔離哦。 大家都 3個禮拜哦。 大家都愛祈禱啊，盡快个在恁呢新冠肺炎个疫情過去吼。大家愛 𠊎也還想轉梅縣。 恁想轉梅縣，梅縣恁多好食个啊，見人都話恁想轉，因為口味毋同。 也麵十分好食哦。𠊎去梅縣3日，朝晨就食點麵，毋樣个地方。 毋樣个地方。 Yeah。 餐餐都係，每朝晨都食鹽麵吼。 嘿，𠊎阿姨帶𠊎去。 哦。 𠊎有阿姨床。 學梅縣。 學梅縣吼，毋係吳祖成呀。 吳祖成。 毋係，往擺學吳祖成，今下學江南，江南。 哦，江南。 江南，嘿。 哦，也梅江就係梅江河兩對面， 對面，嘿，嘿，嘿，梅江河對面。嘿。好啦，講恁久，等下，奉愛你等人咯。 啊，無相干，你个客話也恁好，也分大家聽啊，也係。請問你个細人樣式還會講無？ 𠊎本人無細人。 哦。 𠊎老妹个細人呢，毋多會个。 哦，毋多會个。 多數毋曉講客話个哦。 哦，但係，恁好个客話。 國語就，佢等人都還曉，佢等人，𠊎个老妹三隻細人呢，就一兩隻學臺灣讀書，一隻學桂林。細老妹个倈仔就學南京大學，東南大學啊。 哦。 細老妹，妹仔就學巴厘島。 該你等个客話還恁好哦，係有機會愛多同佢等講哎。 就係。 啊，係啊， 就係。就係。𠊎个客話老師， 這恁多毋曉講个。啊，還有90。 還有90分呢，無啦，70啦。 還有90分。 多謝，多謝。 毋止哦，好講哦，該客話。 好講呀，哦， 這愛講客話哦，愛大膽。客話世界30八年个變化，佢等恁怕羞，恁怕羞講个啊，就慢慢，慢慢，就毋恁快會个哦。 嘿嘿。愛多聽多講，多聽多講。 著著，多聽多講。有時候，講差也無相干，吼。 無相干呀。 講差乜問人家，仰會正講錯，仰會。 毋怕羞。 嘿嘿嘿嘿。面皮愛放薄來。 講多个毋單止講 愛面皮薄。 面皮薄呢。一般學印尼呢，40歲以下个多數毋曉講客話。50歲以下，50歲以下也毋曉講个。 50歲以下毋曉講个，也看家庭肚个。如果係話家庭環境還大家都還恅等講个話，就還過得。有兜係家肚个完全無个語言个環境个話，就十分衰過，都毋曉講个。 也聽都聽毋識咯。 係啊。所以𠊎兜乜話希望看下先，有恁呢个平台吼，今恁呢个 𠊎係正知咯，正知今日正看頭先。 哦。 對人都𠊎毋知有恁樣个平台。 哦，哦。係啊，可能還有恁多人毋知个，就係啊，分大家知啊个。也可以分你兜人聽，看𠊎兜个YouTube，因為𠊎兜也有放啊YouTube吼。 你寫麼个个？仰般寫？YouTube。 哦，林秘書，該YouTube个地址發出來，分你兜人看看。客家話，你就寫會吵架吼。你个YouTube 打會吵架係無？係毋係會吵架？ 會吵架。 會吵架。 我發那個WhatsApp。 哦，WhatsApp呀，誰的呢？ 這個是我的WhatsApp，我放在那個chat。 哦，這個呀，下面的呀。哦，用，那個用來WhatsApp的是嗎？ 呀，就是。 哦，也，等下我，哎，不見了。又沒有了啊？怎麼找？ 這裡聽人不會在，會多話話佢等知哦，無點點个這哦。 哎呀， 你个講恁有，恁知啊，恁歡喜咧。 因為佢等人，印尼其實好多个宗親會啊，吼，比方，尤其是佢姓李个，宗親會都會十分多客家人。啊，該宗親會都也有，該李漢雄先生十分熱心个，佢都愛都會發到去吼。有時 啊，但係無恁樣个平台，無恁樣个平台。 十分大方哦，漢雄。 嘿，好，該你今天毋遲，無相干。你个話就係啊，每隻禮拜或者有時間你个YouTube項尋一下，打个會吵架，就會出來有關會吵架个該條節目好會有。 哦，有呀。佢行恁久係無？成立啊，幾多年？ 𠊎等人今年有第17， 17，第17次个哦。 哎，6月份開始，6月份開始。 一個禮拜一次係無？ 嘿，每個拜二。 每個拜二。 每個拜二。 每個拜二7點。 7點。 準時哦。這個客家人十分會有準時哦。 嘿，愛準時吼，因為時間拖來拖去个話會忒夜。啊，該今暗晡，嘿，啊，該今暗晡个節目也就到這个哦，今都9點過个，啊。 哦，也多謝，對毋住呀。 啊，對，多謝，十分多謝你來支持。 你有超過時間半個鐘頭過个哦，你。哎，老師，還可以啊，十分多謝老師啊。 好。 好了。 好，好呀，拜拜。下隻禮拜再見。 好，拜拜。 好啊，大家保重身體哦。 保重身體啊。好。 再見，老師。 好，拜拜。 再見，多謝。 好，多謝，多謝。